소유는 대기실에서 기다리며 망고의 상태를 걱정하고 있었어요. 드디어 의사 선생님이 들어오시자 소유는 망고의 증상에 대해 설명해야 해요. 소유는 망고가 기침을 한다고 이야기했어요. 이럴 때 어떻게 말하면 좋을까요? My dog has been coughing. 제 강아지가 기침을 하고 있어요. My 제 dog 강아지 has been coughing. 기침을 하고 있습니다. 이 표현은 증상을 설명할 때 필요합니다. My dog has been coughing. My dog has been coughing.